আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ায় আমিও ভালা আছি। তো প্রিয় ভিউয়ার্স, আপনারা জানইন গত 9 তারিখ আমরা সারা বাংলাদেশো 590টা মসজিদ উদ্বোধন অইছে, মডেল মসজিদ। আমরার সিলেটো একটা মডেল মসজিদ অইছে, যেটা পড়ছে দক্ষিণ সুরমা উপজেলা স্বাস্থ্য কমপ্লেক্সর পাশে। সো আমরা এখন যাইমু আর আপনারারে সুন্দর করি মসজিদটা দেখানির চেষ্টা করমু। সো অবশ্যই আপনারা সম্পূর্ণ ভিডিও দেখবা আর লগে থাকবা। আর আপনারা যারা যারা এখনো আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা এই মুহূর্তে আমরা আছি দক্ষিণ সুরমা উপজেলার সামনে। আর ওটা অইছে এই মসজিদ, মডেল মসজিদ। তো খুব সুন্দর মসজিদটা। আমরা এখন ভিতরে যাইমু আর আপনারারে সম্পূর্ণটা দেখাইমু, সো দেখতে পাবো। আর আগে তুমি হবে আও। তোমার কিলান লাগে এগু দেখিয়া, মসজিদটা দেখিয়া তোমার কিলান লাগে? মানে সামনে ক্যামেরা আনো। ও, এগু কও, না, না, ও কও। আসসালামু আলাইকুম। মসজিদ তো আল্লাহর ঘর, দেখিয়া অবশ্যই ভালা লাগবো, কিন্তু এটা আসলে আমরার দক্ষিণ সুরমা উপজেলার মাঝে খুব সুন্দর একটা মসজিদ। সবে আইবা, নমাজ পড়বা আর মসজিদটা দেখিয়া যাইবা। তো মসজিদ অইছে আসলে শান্তির জাগা, প্রার্থনা করার জাগা, খুব সুন্দর মসজিদটা। তো এটা খালি দক্ষিণ সুরমার লাগি নায়, সারা সিলেটর লাগি এটা একটা বহুত বড় একটা পাওয়া আমরা সবার লাগিয়া। আমি সবরে কইমু, আপনারা অবশ্যই আইবা, আল্লাহর ঘর মসজিদ নামাজ পড়বা আইয়া, আর দেখিয়া যাইবা, আর ভিডিওটা বেশি বেশি করি শেয়ার করবা, যাতে সবাই দেখতে পারে। আমরা এখন দেখাইমু সম্পূর্ণটা, লগে থাকুন। আসলে আমি মানে মন মতো যেলান চাই বা যেলান চাইছলাম, আসলে আমার দেখে খুব ভালা লাগছে। আর সব থাকি বড় কথা অইছে, আপনারা দেখতা পাররা আশেপাশে ছোট ছোট বাচ্চাইন আছে, যারা আইয়া খেলার দৌড়ার, আসলে তারা নিয়ম তো ওটা অইতো যে বাচ্চারা যদি মসজিদো আইয়া ফালাফালি দৌড়াদৌড়ি না করে, তাইলে কিন্তু তারা আসলে অভ্যস্ত অইতো না। তো যখন তারা আস্তে আস্তে মসজিদো আইবো, আইয়া খেলবো, আটবো, দেখবো, আস্তে আস্তে তারা এটার প্রতি আগ্রহ অইবো, উৎসাহিত অইবো আর মসজিদো আওয়ার লাগি। আমি সবরে কইমু যে আপনারা সময় আপনারা ছোট ছোট বাচ্চাদের লইয়া মসজিদো আইবা, তারা আইতে উৎসাহিত করবা। এক সময় দেখা যাইবো তারা আস্তে আস্তে আইয়া আইয়া তারা এখন পাঁচ ওয়াক্ত নামাজি অই গেছে। তো আসলে আমার খুব ভালা লাগে জিনিসগুলা দেখিয়া। দেখতা পাররা বাচ্চাইন্তে খেলাইরা দৌড়িরা, আসলে এটা খুব ভালা লাগে দেখিয়া। আর মসজিদটা আসলে খুব সুন্দর, খুব সুন্দর মসজিদ। আমরা খুব ভালা লাগছে। আর আসলে আমরা প্রাউড ফিল কররাম যে বাংলাদেশর বিশ্বর মাঝে প্রথম একলগে 509টা মসজিদ উদ্বোধন করা অইছে বাংলাদেশো। এখনো সবটি একলগে অইছে না, কিছু অইছে, আস্তে আস্তে আরো অইবো। তো আমি আসলে মাননীয় প্রধানমন্ত্রীরে আসলে ধন্যবাদ দিতাম চাই যে আমরারে আসলে অত সুন্দর উপহার দেওয়ার লাগি, আমরার ইসলামিক একটা আল্লাহর ঘর মসজিদ আমরারে উপহার দেওয়ার লাগি। ইনশাআল্লাহ আগামীতে আরো অইবো। দেখতা পাররা মসজিদ। তো আপনারা সব আইবা, আইয়া দেখবা মসজিদটা, আর নামাজ পড়বা। এখন কাম চলে ওরা। দেখতা পাররা, ইটা আছে উপজেলা মডেল মসজিদ ইসলামী সাংস্কৃতিক কেন্দ্র, দক্ষিণ সুরমা সিলেট। শুভ উদ্বোধন শেখ হাসিনা, এমপি, মাননীয় প্রধানমন্ত্রী, বাংলাদেশ সরকার। 27 জ্যৈষ্ঠ 1428, 10 জুন 2021 সালে এটা প্রতিষ্ঠিত হয়েছে। তো ইটা অইছে, আমরা এখন আছি সেকেন্ড ফ্লোরো, ইটা অইছে লাইব্রেরি, যেখানো বইয়া কোরআন শরীফ তিলাওয়াত করা অইবো এবং কোরআনে হাদিস শিক্ষা দেওয়া অইবো এবং আরো অনেক ইসলামিক সাংস্কৃতিক গজল, এরপর আরো অনেক কিছু করা অইবো। আর সাইডে দিয়ে আছে মহিলা, এটা লগে পুরুষ এবং মহিলা উভয় পক্ষ তারা নামাজ পড়তে পারবা। সাইডে যে দেখতে পারবা, আমার সাইডে, এটা অইছে মহিলা জায়গা আছে। আর ও সাইড অইছে লাইব্রেরি। আমরার দুইজন ভাইয়ে দেখাইরা তারা। তারার লাগি দোয়া করবা সবে। আমরা ঘুরে ঘুরে দেখাই। গোপ্রো দিলে না? তে হেমলেট ছাড়াও এমনি করা যাবে ভিডিও। হয়। ওই তো মাটি এটি করা যাবে। হয়। চেক করতে পারে। তো ভালো। তার মোবাইল লাগতো না এবার। এই পিচ্চি বাচ্চারা, আবাদি চাও। তুমি নামাজ পড়তায় নি? না খেলরায়? খেলরায়? আমরার গাঁওর অত্যন্ত এই এলাকাটা অনেক সুন্দর, মানে উপজেলার পাশে মসজিদ এবং উপজেলার স্বাস্থ্য কমপ্লেক্স, নাকি উপজেলা এর মাঝে মসজিদ, আমরার গ্রামের পাশে অনেক সুন্দর লাগে। সো প্রিয় ভিউয়ার্স, আজকে ভিডিও এতটুকু। আমার আসলে মসজিদ দেখে খুব ভালা লাগছে, আশা করি আপনারাও দেখছইন, আপনারাও ভালা লাগবো। ভাই ব্রাদার যারা আছো, আইয়া নামাজ পড়িও ন। আর আসলে এটা দেখা আমার দেখানে মূল বিষয় অইছে নয় ভিডিও করার, যে আমি সব দেখাইতাম চাইছি, জিনিসটা সবার তুলিয়া ধরার চেষ্টা করছি। তো অবশ্যই আপনারা কমেন্টস করি জানাইবা যে আজকে ভিডিও কিলান অইছে, ভিডিও মাঝে লাইক দিবা, ভিডিওটা শেয়ার করি সব দেখার সুযোগ করি দিবা। সো ভালা থাকবা, দেখা অইবো next video, next topic. তার সময় ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।